హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కేఎస్కే తెలుగు ట్రావెలర్. అందరూ బాగుండాలి, అందులో నేను ఉండాలి. ఇవాళ మన లాగ్ ఏంటంటే మనకి అరకు, అందరూ అరకు అరకు అంటుంటారు కదా. మన ట్రిప్ అరకు వెళ్ళబోయే ముందు అరకు ఎలా వెళ్ళాలి అనే డీటెయిల్స్ మీకు ఎక్స్ప్లెయిన్ చేస్తా డీటెయిల్గా. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మనం అరకు వెళ్దాం అనుకుంటే కనుక అరకు అనేది ఒక టూరిజం స్పాట్. అదే డిసెంబర్, జనవరి, ఫిబ్రవరి ఈ 3 మంత్స్లో వెళ్తే కనుక మనకి అక్కడ చాలా బాగుంటుంది. అక్కడ ఫుల్ కూలింగ్ ప్లేస్ అది. మనకి సన్ఫ్లవర్స్ ఆ టైంలో వస్తాయి. అక్కడ డిసెంబర్లో అయితే కనుక చాలా షూటింగ్స్ జరుగుతూ ఉంటాయి. డిసెంబర్ ఫస్ట్ వీక్ అండ్ లాస్ట్ వీక్ మధ్యలో వెళ్తే కనుక మనం షూటింగ్స్ అవి చూడొచ్చు. చాలా బాగుంటుంది లొకేషను. అరకు ఎలా వెళ్ళాలంటే కనుక అందరూ అరకు అంటారు కదా, డైరెక్ట్గా అరకు వెళ్ళకూడదు. చాలామంది అక్కడే మిస్టేక్ చేస్తారు. ఫస్ట్ మనకి వైజాగ్ నుంచి అరకుకి ట్రైన్ ఉంటుంది 6:45కి ఎర్లీ మార్నింగ్. ఆ తర్వాతకి 7:45కి 7:30కి ఉంటుంది ఒక ట్రైన్. అది దాటితే మళ్ళీ ట్రైన్స్ ఉండవు. మళ్ళీ ఆఫ్టర్నూన్ 2కి అలా ఉంటుంది. వెళ్తే వేస్ట్ మనకి. ఎర్లీ మార్నింగ్ వెళ్తే కనుక మనకి ట్రైన్ జర్నీ చాలా బాగుంటుంది. ఎవరు వెళ్ళినా కానీ 99% ట్రైన్నే ప్రిఫర్ చేయండి. బస్ రూట్ కూడా ఉంటుంది, అంతా బాగోదు. ట్రైన్ జర్నీ అయితే చాలా బాగుంటుంది. మనకి ఫస్ట్ బుర్రా కేవ్స్ దిగాలి, అరకు దిగకూడదు. బుర్రా కేవ్స్ నుంచి అరకుకు వెళ్ళాలి బై రోడ్. బుర్రా కేవ్స్ దిగిన తర్వాతకి బయటకు వచ్చిన తర్వాతకి మనకి నెంబర్ ఆఫ్ వెహికల్స్ అనేవి ఉంటాయి. అక్కడ ఫ్యామిలీస్తో వెళ్తే కనుక ఫ్యామిలీస్, లేకపోతే షేరింగ్ అలా ఉంటాయి. ఒక కార్ రెంట్ 4,000 రూపీస్. 10 మెంబర్స్ అలా ఎక్కచ్చు. షేరింగ్ ఉంటుంది. కాదు మేమే పర్సనల్గా మాట్లాడుకోవాలంటే వెళ్ళచ్చు 4,000 రూపీస్కి. మామూలు కాకపోతే 500 పర్ హెడ్, రఫ్లీ వేసుకుంటే కనుక 500 పర్ హెడ్ అవుతుంది. అక్కడి నుంచి మాట్లాడుకున్నప్పుడు మనకి బుర్రా కేవ్స్, వాటర్ ఫాల్స్, ఇంకా కాఫీ తోట మ్యూజియం, కాఫీ మ్యూజియం, ఇంకా ట్రైబల్ మ్యూజియం, వ్యూ పాయింట్, వాటర్ ఫాల్స్ ఇలా చూపిస్తాను అంటారు. వాళ్ళు 4,000కి మనమైతే సాటిస్ఫై అవ్వలేము. అవి అన్నీ దగ్గరగా ఉంటాయి. అరౌండ్ 20 to 30 కిలోమీటర్స్లో ఉంటాయి. మార్నింగ్ మనం బుర్రా చేరుకునేపాటికి మార్నింగ్ 10 o'clock అయింది. 10 o'clock బయటకు వస్తే కనుక మనకి బుర్రా కేవ్స్, వాటర్ ఫాల్స్ అన్ని లైన్గా చూపించుకుంటారు. ఫస్ట్ బుర్రా కేవ్స్ వస్తుంది. మనం బుర్రా కేవ్స్ స్టేషన్లోనే దిగాలి, అరకు వెళ్ళకూడదు. అరకు వెళ్తే మనకి టైం వేస్ట్ అయింది. బుర్రా కేవ్స్ దిగితే కనుక బుర్రా కేవ్స్ని చూపించుకుంటూ మనకి లాస్ట్ అరకు తీసుకెళ్ళి అరకులో డ్రాప్ చేస్తారు. అరకులో మళ్ళీ మనకి ఈవినింగ్ ట్రైన్ ఉండిద్ది రిటర్న్, లేకపోతే బస్సు ఉంటుంది. అరకులో ఆఫ్టర్నూన్ 2 o'clock ఒక ట్రైన్, అగైన్ 3:45కి ఒక ట్రైన్ ఉంటాయి. కాదు మనం అరకులో స్టే చేయొచ్చు అనుకుంటే స్టే చేయొచ్చు. రూమ్స్ ఉంటాయి. రూమ్స్ 700 రూపీస్ అలాగే అవైలబుల్గా ఉంటాయి, రీజనబుల్గా ఉంటాయి. ఇంకా టెంట్స్ ఉంటాయి. మన ఏపీ టూరిజం వాళ్ళు కూడా మనకి రూమ్స్ అవైలబుల్గా ఉంటాయి, కాబట్టి స్టే చేయొచ్చు. ట్రైన్ జర్నీ చేయండి, లొకేషన్స్ చాలా బాగుంటాయి. ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి. ఇక నుంచి మనకి లొకేషన్స్ అన్నీ చూపిస్తాం. పోతే టర్నింగ్ ఉంటే విలేజ్
ఇప్పుడు అక్కడికి వెళ్ళాలి, అక్కడికి వెళ్ళింది ట్రైన్ కనిపిస్తుందా? అంతే వెళ్తుంది ఇప్పుడు ట్రైన్. కనిపిస్తుంది అక్కడ ట్రాక్. అంటే చాలా వస్తాయి మేడం ప్రాబ్లమ్. మళ్ళీ దొరకవు, మళ్ళీ ఎప్పుడు వస్తావు? లగేజ్ ఎక్కువ సెట్ అయిపోయారు. ఓకే అమ్మా, ఓకే. బాయ్. డ్రైవర్ ఉన్నాడు రేడా, రే చంద్ర, రే చంద్ర.